దృశ్యం సంతోష్ నగర్ పోలీస్ స్టేషన్లో ఉన్న రౌడీ షీటర్లందరికీ సీఐ భోజియా కౌన్సిల్ నిర్వహించారు. ఈ సందర్భంగా రౌడీ షీటర్లతో ఆయన మాట్లాడుతూ శాంతి భద్రత విషయంలో ప్రజలకు విఘాతం కలిగిస్తే చర్యలు తప్పవని హెచ్చరించారు. రాబోయే పండుగలలో ఎక్కడైనా విఘాతం కలిగిస్తే కఠిన చర్యలు తప్పవని ఆయన అన్నారు. రౌడీ షీటర్లు సత్ప్రవర్తన కలిగి ఉండాలని, ఎట్టి పరిస్థితుల్లోనూ శాంతి భద్రత విషయంలో ఉపేక్షించేది లేదని సంతోష్ నగర్ సీఐ భోజియా రౌడీ షీటర్లను హెచ్చరించారు. सबको है